머리까지 허옇게 소리가 내렸어. 서리가 내렸어. 자기도 그래. 반짝반짝거려. 나도 그래? 그래. 언제 손가락 보이죠? 목담 문자로. 시내도 웃으면서 오를 수 있어. 나는 안 생각할 수 있을 것 같아. 결청봉까지 이제 2km 남았습니다. 기온이 지금 결청봉 검색을 해보니까 영하 17도라고 나와 있는데 체감온도는 한 30도 이상 밑으로 내려갈 것 같아요. 바람이 엄청나게 불고 있습니다. 결청봉 쪽도 지금 엄청난 강풍이 불고 있지 않을까 생각이 듭니다. 머리까지 허옇게 소리가 내렸어. 서리가 내렸어. 자기도 그래. 반짝반짝거려. 나도 그래? 그래. 살을 내는 듯한 바람입니다 진짜. 공기가 엄청 차. 조금 있다가 한 정상 500m 전에 저희가 가져온 여분의 옷을 다 껴입고 정상에 올라가야 될 것 같습니다. 사탕 하나 먹으니까 힘이 푹 나네. 이게 격한 운동할 때는 당분을 갖다 보충해 주는 게 좋아. 바람이 이거 살짝 걱정이 됩니다. 엄청난 강풍이 지금 불고 있어요. 정상에 올라가면
또 몸이 날아갈 듯한 그런 강풍이 부는 게 아닌가 모르겠습니다. 기온도 지금 상당히 많이 떨어져 있네요. 자, 이제 여명이 조금씩 올라오고 있습니다. 자, 이제 날이 완전히 밝았습니다. 아직 해 뜨려면은 한 30분 정도 더 있어야 될 것 같은데 정상에 거의 다 올라가 갑니다 이제. 벌써 해가 뜨고 말았네요. 조금만 올라가면 이제 정상인데 좀 더 올라가서 다시 영상 찍도록 하겠습니다. 엄청나게 부릅니다. 금성대표 쪽으로 내려갈게요. 가자 멀리 와. 이리 와 가게. 내려가. 아씨 뭐야 마지막으로 여기 있으니까 불만이 잡고
소창에서 원래 밥 먹고 가려고 했는데 갔다가 또 다시 와야 되니까 끝성 도착했습니다. 나름 상당히 맑고 좋습니다. 이쪽 한겨름 코스 이쪽은 지난주 목요일날 통제가 풀려서 지금 저희가 지나가고 있는데 발 밑에는 눈들이 많이 쌓여 있긴 합니다. 불편할 정도는 아닌데 끝성 지나고 나니까 이렇게 눈들이 많이 보이네요. 올해는 진짜 어느 산을 가든 이 눈이 많이 쌓여 있는 모습을 볼 수가 있습니다. 저 앞에 기대기 청봉 노달지대가 안 보인다. 하얘서 그런가, 그지? 아니 눈에 덮여 있잖아. 하얀색 지금 너덜지대지. 자, 계속해서 지나가겠습니다. 한겨름 쪽으로. 여기도 이쁘네. 진짜 예뻐. 눈이 있으니까 그게 경치 기가 막히네. 와, 이틀이 생각하니까. 쫙 붙게 되잖아. 그러니까 첩첩산중이란 말이 딱 맞는 거야. 저기는 어디야? 저게 저기. 중동산 같아. 저기 왜 저게 이렇게 연결돼 있을 것 같은데? 그러지? 이게 연결돼 있을 것 같은데? 저게 주걱봉이야, 저게. 뾰족한 게 주걱봉. 주걱. 저쪽 지금 뾰족한 게 주걱봉. 그 옆에 가리봉. 진짜 멋있다. 영상이라고, 영상. 이게 봐봐요. 영상이라고? 언제 손가락 보이죠? 저희가 조금 전에 지나온 길 종청하고 저 뒤에 대청이 보이고 있습니다. 저 뒤쪽 너머로 지금 보이는 봉우리가 황철봉 같아요. 그 앞쪽에 봉우리, 요 조그만 봉우리 요게 저 뒤쪽에 저게 마등봉 같고요. 물만 있었으면 이거 진짜 예뻤다. 옳지, 그지. 그렇지 않으니까. 그렇다고 다 틀려.
자, 어떻게 희한하죠? 반대쪽은 눈이 하나도 없는데 산이 또 반대쪽은 이렇게 하얗게 뒤덮여 있습니다. 아, 진짜 굉장히 웅장하고 멋진 겨울산의 모습이에요. 산그림회가 진짜 끝내줍니다. 멋진 소나무 한 그루. 배 안 고프냐? 이제 조금만 더 가면 한계령 삼거리가 나옵니다. 우리 내쪽 보는 냄새. 어마어마하잖아. 많이 왔지, 많이 오긴. 산길 6km면 긴 거야. 전부 다 과잉해서 올라갔다 내렸다. 힘들어. 자, 한계령까지는 2.3km 남았네요, 이제. 좀 먹을까? 응? 아니야, 저 밑에 내려가면 계단에 바람 안 불고 좋거든? 거기서 뭐 좀 먹자. 바위가 삿갓을 쓰고 있는 것 같죠? 저희 나름대로 삿갓바위라고 이름을 한번 지어봤습니다. 참 볼거리가 다양한 설악산이에요. 아이고, 내려가는 길에 바람을 좀 피해서 양지 바른 곳에 잠깐 쉬었다 갈게요. 노상에서 많이 먹겠습니다. 그거 안 얼었다? 물 아니야 이거. 뭐야, 토니거터야? 토니거터를 내가 줬어. 야, 마시고 나 좀 줘. 나도 갈증 난다. 마셔 빨리. 마시겠어. 샤인머스켓도 있어. 샤인머스켓 먹고 가. 그거 꺼내. 갈증도 안 나고. 알았어. 자, 시간이 현재 11시 반 정도 됐고요. 한 1.5km 정도만 내려가면 이제 한계령입니다. 저도 이거 한계령 쪽으로 이렇게 하산을 하는 경우는 오늘이 저도 처음이네요. 그동안 계속 새벽에 야간에 깜깜할 때만 한계령 쪽으로 올라갔지 이쪽으로 내려가는 적은 한 번도 없었네요. 낮에 이렇게 한계령 쪽으로 하산을 하니까 그동안 이제 밤에 못 보던 것들도 좀 보이고 살짝은 새롭습니다. 낮에 또 한계령을 오니까 또 이런 풍경도 보여줍니다. 자,
저희가 못 보던 모습이죠. 새벽에 오니까 이런 모습들은 볼 수가 없습니다. 저는 이쪽에 이 데크가 있는지도 몰랐네요. 지금 보다 보니까 이렇게 전망 데크가 이렇게 따로 이렇게 설치가 되어 있습니다. 이것도 새벽에 오면은 절대 몰랐을 장소예요. 저게 지금 전봉산인가? 그치, 전봉산 같지 저게. 전봉산 같아요 저쪽이. 이렇게. 자, 오늘도 설악산 대청봉 산행 아무도 다치지 않고 즐겁게 마무리를 했습니다. 자, 오늘 산행 간단하게 총평을 하자면 아쉽게 대청봉 정상에서 해가 떠오르는 모습은 보지는 못했는데 한 번도 이런 적 없었는데 오늘은 완전히 오버타임을 했습니다. 올라가기 전에 해가 떠버렸어요. 약간 좀 쑥스럽기도 한데 더욱더 열심히 운동을 해서 더 좋은 영상으로 보답해 드리겠습니다. 날씨가 오늘 상당히 많이 추웠어요. 기온도 낮고 바람도 굉장히 많이 부는 데다가 대청봉 정상은 체감온도가 거의 영하 30도 이하로 내려간 게 확실합니다. 대부분의 사람들은 그냥 잠깐씩 인증샷만 찍고 다 피신을 하다시피 도망가기 바빴거든요. 저희는 그나마 철저하게 대비를 해서 뭐 여러가지 영상도 찍고 사진도 뭐 넉넉하게 찍고 내려왔는데 재미난 산행을 했다고 생각합니다. 뭐 화려한 산고대나 눈꽃은 못 봤지만 조금 있으면 이제 또 기나긴 또 산방기간이 들어가잖아요. 5월달 아니면 이제 또 여기 설악산 올 수가 없는데 산방기간 전에 겨울 산행을 설악산에서 끝낸다는 게 그래도 다행이라고 생각합니다. 자, 이쯤에서 저희 영상은 또 마무리를 짓겠습니다. 다음에 또 새로운 영상으로 인사를 드리겠습니다. 끝까지 시청해주신 구독자 그리고 시청자 여러분 감사드리고요. 자, 이만 물러갑니다. 자, 다음에 또 봬요. 안녕.